আসসালামু আলাইকুম। আজকে আমি সবার সাথে একটা রেসিপি শেয়ার দিরাম, আশা করি সবার ভালা লাগবো। কিতা রানছি দেখবায় সকলে। বিসমিল্লাহির রহমানির রহিম। একটা হান্ডি বইলাম চুলার মাঝে, কড়াই, তারপরে দিয়া দিলাম 2 চামচ সানফ্লাওয়ার তেল। এখন দিয়া দিলাম আধা চামচ বয়েল করা পিয়াইজ। পিয়াইজটা তেলর সাথে একটু সময় কষিয়ে নেই। দিয়া দিমু আধা চামচ লবণ, কারণ পিয়াইজ যে সময় বয়েল করি তার সাথে অলরেডি লবণ দেই। লবণ না দিলে পিয়াইজটা তো ভালো করে সিদ্ধ অইতো নায়, পিয়াইজটা আস্তা আস্তা থাকি যিবো। লবণ দিলে পিয়াইজটা কিছু নরম অয়। এখন মশলা লইয়া রাখলাম আধা চামচ হলদির গুঁড়া, 1 চামচ মরচর গুঁড়া, আধা চামচ কারি পাউডার। খুব মজা করি আজকে একটা তরকারি রানমু। মশলা দিয়া দিলাম পিয়াজির সাথে তেলর মাঝে। এখন মশলাটা সুন্দর করি কষিয়ে নেই। যদি কারো ভালা লাগে, ওলা রান্দিয়া খাইবা, খুব মজার তরকারি অইছে। বড় মাছর শুটকি দিয়া, কাঁঠাল বিচি, ছোট ছোট ডুগি, ডাটা। আমি কই ডুগি, সবাই ডাকো ডাটা। এখন মশলাটা সুন্দর করি কষাইয়া নিলাম, খুব সুন্দর কালার অইছে। আসলে খাওয়ার পরে তো তুমরার সাথে শেয়ার করি, আর আমি তো যা ডেইলি রান্ধি তা তুমরার সাথে শেয়ার করি, যা খাই ঘরো লাগি রান্না করি। এখন দিয়া দিরাম আমি বড় মাছর শুটকিগুলা ভালো করি গরম পানি দিয়া ধুইয়া নিছি দুই তিনবার। এখন শুটকি দেওয়ার পরে একটু লাড়াচাড়া করিয়া কষিয়া নিমু। তারপরে একটু পানি দিমু, পানি দিয়াও শুটকিটারে আরও কিছু কষানির পরে ডুগি যেনে ডাটা বাছিয়া রাখছি, কাটলো বিচি ধইয়া একসাথে ডুগির মাঝে লইয়া রাখছি, এগুলা অ্যাড করি দিমু। যারা যারা আমার ভিডিওটা শেয়ার কররা, অনেক নাতি, অনেক নাতিন, আমার একজন বইন মাঝে মধ্যে শেয়ার করইন, অসংখ্য ধন্যবাদ। যারা যারা আমার ভিডিওটা দেখরায়, তুমরারে অনেক ধন্যবাদ। আমার দেশর অনেক ছোট ছোট ছেলে মেয়ের মতন ছেলে মেয়েরা, অনেক ছোট ছোট ভাই বইন অকল, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। রঙ্গিলার সাথে আছো, রঙ্গিলার পাশে আছো। আর আমার ইউটিউবর অনেক ভাই বইন অকল, দিদি অকল, তুমরারে অসংখ্য ধন্যবাদ, সোনা পাখি অকল। আমি রঙ্গিলার পাশে তুমরা আছো, তার জন্য আমি অনেক দূর এগিয়ে যাইতাম পারমু। তুমরা যদি আমারে ভুলে যাও, কেমন করে আমি এগিয়ে যাইমু? এখন ডাটা দেওয়ার পরে কিতা করছি, একটু লাড়াচাড়া করিয়া কষিয়া নিলাম। এখন একটু পানি দিলাম, কারণ কাটল বিচি তো সিজিতে অইব, সিদ্ধ অইতে অইব ডাটার সাথে, শুটকির সাথে। তো এখন একটু সময় লাগি গুড়িয়া রাখমু। আর তারপরে আইয়া পরিমাণ মতো পানি দিমু। আমি যেলা ঝোল খাই, আসলে আমার তরকারিগুলা বেশি পাতলা ঝোলর থাকে, আমি ভালা পাই, তার জন্য আমি ইলা রান্ধি। যদি তুমরার গেছে আমার রেসিপি না খানিটা যদি ভালা লাগে রান্ধার তরকারিটা, অবশ্যই তুমরা কইবায় কিলা লাগলো তুমরার গেছে। মানুষ বড়ই স্বার্থপর রে, বড়ই স্বার্থপর। বুকের মাঝে জায়গা দিলে যতন কইরা ভাঙ্গে রে অন্তর। অচেনা এক জংলা পাখি যতন কইরা বুকে রাখছি, বুকের পাঁজর ভাঙ্গিয়া সে যে সাজায় অন্যের ঘর। মানুষ বড়ই স্বার্থপর রে, বড়ই স্বার্থপর। বুকের মাঝে জায়গা নিয়ে ভাঙ্গে রে অন্তর। হাসতে শিখায় যে মানুষটা। এখন কিতা অইছে, বালা করি আমি পরিমাণ মতো জুল দিলাইছি, গুরিয়া রাখি দিমু একটা ঢাকনা দিয়া, আর বক বক চক চক করি উতলাইয়া যাইবো। তারপরে চুলার গ্যাস বন্ধ করি দিমু। অবশ্যই তুমরার গেছে বালা লাগবো। আল্লাহ হাফেজ, আসসালামু আলাইকুম। কথার মাঝে ভুল ত্রুটি অইলে ক্ষমা করিও।